ఒక్కసారి కొట్టినావు, 2 సార్లు కొట్టినావు. అంత గట్టి కొట్టదు, మళ్ళీ ఎందుకు కొడుతున్నావు? కొట్టొద్దంటే మళ్ళీ కొడుతున్నావు చూడు. నువ్వు ఎందుకు కొట్టినావు మళ్ళీ నన్ను? నువ్వు కొట్టినావు నన్ను. కొట్టి మళ్ళా కొట్టిండే మొత్తం అంతా ఎర్ర అయింది నాకు. నేను అవతల సైడ్ కొట్టినాను, ఇతల సైడ్ కొట్టినాను. కరెక్ట్ చెప్పు, కరెక్ట్ చెప్పు. మళ్ళీ అవతల ఎందుకు చూపించినావు? అంత సారీ చెప్పు. ఇంకో ఈతల సైడ్ కొట్టినా అవతల సైడ్ చూపిస్తుంది. కొంచెం ఆపు, మొత్తం ఆపేసి. అప్పుడు నుంచి నాకు చేతులు మంట వేసిన కొట్టి కొట్టి. ఫస్ట్ ఎవరు కొట్టినాడు చెప్పు? నువ్వే. అత్తకం నేను ప్రేమతో ఇట్లా అన్నా. నేను కూడా ప్రేమతో ఇట్లా అన్నా. అంత గట్టి కొట్టదు, మళ్ళీ ఎందుకు కొడుతున్నావు? కొట్టొద్దంటే మళ్ళీ కొడుతున్నావు చూడు. నేను షార్ట్ లో ఉన్నా, చర్మంకి రప్ప తగులుతుంది. ఆడపిల్లని కొడతారు. ఆడపిల్లని కొట్టినా, ఆడపులిని కొట్టినా. నేను ఆడపిల్లని. ఆడపులిని. ఆడపిల్లని కొట్టా. ఒక్కసారి కొట్టినావు, 2 సార్లు కొట్టినావు.